Close to nature is close to your world. Myron Homes, Cherubic Farms at Chevilla, 7799949104. గత 2 రోజులుగా కురుస్తున్నటువంటి భారీ వర్షాలకు ఉమ్మడి కరీంనగర్ జిల్లాలోని ప్రాజెక్టు అన్ని కూడా నిండుకున్నాయి. ప్రాజెక్టులతో పాటుగా జిల్లా పరిధిలో చెరువులు కుండలు కూడా పూర్తిగా నిండినటువంటి పరిస్థితి ఉంది. ఇక గత 2 రోజులుగా కురుస్తున్నటువంటి భారీ వర్షాల కారణంగా కూడా చాలా గ్రామాల్లో కూడా రహదారులు నీట మునగడంతో అక్కడికి రాకపోకలన్నీ కూడా నిలిచినటువంటి పరిస్థితి నెలకొంది. ఇక ఉమ్మడి కరీంనగర్ జిల్లా వ్యాప్తంగా మరీ ముఖ్యంగా కరీంనగర్ జిల్లాలో గత 2 రోజుల నుంచి కూడా భారీ వర్షాలు కురుస్తున్నటువంటి సందర్భంగా ఇటు నగరంతో పాటుగా గ్రామీణ ప్రాంతాల్లో కూడా పూర్తిగా జనజీవనం స్తంభించినటువంటి పరిస్థితి నెలకొంది. ఇక కరీంనగర్ జిల్లా కేంద్రంలో కూడా లోతట్టు ప్రాంతాలు కూడా పూర్తిగా జలమయ్యాయి. కరీంనగర్ జిల్లా కేంద్రం శివార్లో ఉన్నటువంటి తీగలగుట్టపల్లి, అదేవిధంగా సప్తగిరి కాలనీ, అదేవిధంగా రామ్నగర్, ఇతర ప్రాంతాలు కూడా పూర్తిగా నీట మునిగినటువంటి పరిస్థితి నెలకొంది. ఇక ప్రాజెక్టుల విషయానికి వస్తే జిల్లా పరిధిలో ఉన్నటువంటి ఎల్ఎండి లోయర్ మానేర్ డ్యామ్ ప్రాజెక్టు, అదేవిధంగా మిడ్ మానేర్ ప్రాజెక్టు రెండు కూడా నిండుకున్నాయి. మొత్తంగా జలకలతో కూడా ఇవి నిండుకుండలా మారి కూడా జలకలను సంతరించుకున్నటువంటి పరిస్థితి నెలకొంది. ఇక ఎల్ఎండి ప్రాజెక్టులోకి దాదాపుగా 24 టీఎంసీలకు కానీ 21 టీఎంసీల నీరు చేరుకోవడంతో కూడా ఈ రోజు తెల్లవారుజామున నీటిపారుదల శాఖ అధికారులు 6 గేట్లను ఎత్తి కూడా దిగువకు నీటిని వదులుతున్నటువంటి పరిస్థితి ఏర్పడింది. ఇక 6 గేట్ల ద్వారా దాదాపుగా 6000 క్యూసెక్ల నీటిని బయటకు వదులుతున్నారు. ఇక ఏదైతే మిడ్ మానేర్లో కూడా అక్కడ పూర్తిగా ప్రాజెక్ట్ నిండుకున్నటువంటి పరిస్థితుల నేపథ్యంలో అక్కడ కూడా 11 గేట్లను ఎత్తి కూడా దిగువకు నీటిని వదిలినటువంటి పరిస్థితి ఉంది. ఇక ఎల్ఎండి రిజర్వాయర్కు 39 అదేవిధంగా మానేరు భాగం నుంచి కూడా భారీగా ఇన్ఫ్లో వస్తున్నటువంటి నేపథ్యంలో ఇప్పటికీ 21 టీఎంసీలు ఉంటూ పూర్తి స్థాయి నీటి మట్టం 24 టీఎంసీలకు చేరుకున్నట్లయితే మరిన్ని గేట్లు కూడా ఎత్తి ఈ ప్రాజెక్ట్ నుంచి నీటిని విడుదల చేసేందుకు కూడా అధికారులు ఇప్పటికే సమాయత్తమయ్యారు. ఇక ఇటు రాజన్న సిరిసిల్ల కావచ్చు, జగిత్యాల జిల్లా, పెద్దపల్లి జిల్లాల ఈ 3 జిల్లాల పరిధిలో కూడా నిన్న మొన్న కురిసినటువంటి భారీ వర్షాల కాలంగా అక్కడ మొత్తం చెరువులు కుంటలు నిండుకున్నాయి. రాజన్న సిరిసిల్ల అదేవిధంగా జగిత్యాల జిల్లా కొన్ని ప్రాంతాల్లో అక్కడ చెరువులు అదేవిధంగా వాగులు పారుతున్నటువంటి నేపథ్యంలో అక్కడ కొన్ని గ్రామీణ ప్రాంతాల్లో రోడ్లు కూడా ధ్వంసమైనటువంటి పరిస్థితుల నేపథ్యంలో అక్కడ రోడ్లు పూర్తిగా తెగిపోవడంతో ప్రజలు అక్కడి నుంచి రాకపోకలు కొనసాగించి కూడా తీవ్ర ఇబ్బందులు పడాల్సిన పరిస్థితి ఏర్పడింది. ఇక మరోవైపు రాజన్న సిరిసిల్ల జిల్లాలో ఏదైతే ఉరుములు మెరుపులు అదేవిధంగా పిడుగుపాటు కారణంగా కూడా 2 వ్యక్తులు చనిపోయినట్టు మనకు తెలుస్తుంది. ఇక ఉమ్మడి జిల్లా వ్యాప్తంగా ఇప్పటికే ఈ ఏదైతే పిడుగుపాటు వల్ల 3 మృతి చెందినట్లు సమాచారం అందుతుంది. మొత్తంగా ఈ ఒక నెల రోజుల పాటు వర్షాలు పూర్తిగా లేనటువంటి పరిస్థితుల నేపథ్యంలో ఒక్కసారిగా సెప్టెంబర్ మాసంలో ఈ వర్షాలు ఒక్కసారిగా పడడంతో కూడా ఇటు రైతుల్లో సంతోషం వ్యక్తమవుతున్నప్పటికీ సామాన్య ప్రజలు మాత్రం తీవ్ర ఇబ్బందులకు గురవుతున్నారు. మొత్తంగా 4 జిల్లాల్లో కూడా పూర్తి స్థాయిలో వర్షాలు పడుతున్నటువంటి కారణంగా ఇటు ప్రాజెక్టులు అదేవిధంగా చెరువులు కుంటలు నిన్నటువంటి పరిస్థితి అయితే ఏర్పడింది. ఇక మరో 5 రోజుల పాటు కూడా భారీ వర్షాలు ఉన్నాయన్నటువంటి వాతావరణ శాఖ హెచ్చరికల నేపథ్యంలో ఇప్పటికే జిల్లా అధికార యంత్రాంగం అన్ని కూడా అప్రమత్తమైంది. ఇటు రైతులు కావచ్చు, అదేవిధంగా మత్స్యకారులు కావచ్చు, ఏదైతే హెచ్చరికలు జారీ చేయడం జరిగింది. రైతులు తమ పంట పొలాలకు వెళ్ళేటువంటి సందర్భంలో ఒకవేళ పిడుగుబాటు పడేటువంటి అవకాశాలు ఉన్నటువంటి కారణంగా రైతులు పగలు ఏదైతే మెరుపులు అదేవిధంగా ఉరుములు ఉరుస్తున్నటువంటి సమయంలో పంట పొలాలకు వెళ్ళకూడదు అని సూచిస్తూనే మరోవైపు మత్స్యకారులు కూడా తీవ్ర గాలుల నేపథ్యంలో కూడా కొన్ని జాగ్రత్తలు తీసుకోని చెప్పేసి కూడా ఇప్పటికే వ్యవసాయ శాఖ అదేవిధంగా మత్స్యశాఖ అధికారులు కూడా సూచన జరిగింది. మొత్తానికి గత 2 రోజులు కురుస్తున్నటువంటి భారీ వర్షణ కాలంగా ఇటు భారీగా ప్రాజెక్ట్ చెరువులు కుంటలన్నీ కూడా నిండుకున్నటువంటి పరిస్థితి ఉంది. మొత్తానికైతే ఈ వర్షాలు మాత్రం రైతులు హర్షం వ్యక్తం చేస్తున్నారు. కెమెరామెన్ కిషోర్ కుమార్తో రామకృష్ణ, iDream న్యూస్, కరీంనగర్ నుంచి.